語優雅，台語媠，上蓋好聽是台語。阿正先咧報道故事、歷史，予你聽甲上歡喜。歡迎收聽阿正先咧報道，我是當牛，我是阿正，是阿正先咧，我欲向你請教哦。咱節目自開始吼，我都一直感覺講，欸，是按怎是阿正先咧報道。啊，老師這馬咧講講破，咱寫是這個破去彼個破嘛吼。啊，道我一直叫是彼個道理的彼個道啊，咱講會佇的會佇的是我混毋著的，結果是彼個讀冊讀吼破。道是按怎這個讀道啊？是按怎咱來講破道？咱破道意思毋是講那開講啊咧咧講話按呢嗎？是按怎是破毒這兩字咧？這講起來話頭長啊！聽我聊聊講啊。好，哦，咱準備來，我看講袂了，講來頂個節按呢好無吼？好。咱有一句話啦，講吼，食茶練痟話，消遣拍納涼。有有，這我知。哦，我聽過這句話嘛。有有有。當年咧嘛。應該知影講吼，佇2019年吼，有一個這個新聞吼，我記得吼，像4月款吼，就是講吼，人若欲當歲壽吼，這個生活習慣吼，有八個這個順序呢。哦，是哦。你敢有看著這個新聞？無，這條我人去。哦，這 LINE 傳偌久咧呢？哦。你敢知影第一名是啥物話？就講你若欲當歲壽。第一名是啥物？你知無？啊，佮咱今仔主題有關係哦。好。講叫做練痟話。就是愛開心啦，吼。第二個，你感覺第二個？當歲壽的啥物話？是。叫做畫虎爛。哦，那佮咱今仔這破道有關係啊！吼，我所以我就為來這開始講按呢好無？吼。好，連接再過來請教老師，啥物是畫虎爛？OK，好。啊，這攏這攏吼有典故的哦，哈。是。第三咧講叫做拉低賽。啊，按呢八點我看，反正攏愛趣味的對吧？對，哎，就是心情愛好對吧？啊啊，我去遐看吼，看這個資訊吼，欸，真濟醫生是認同的哦。伊講吼，欲當歲壽的慣性吼，生活習慣呢，第一名講叫練痟話，第二名叫做畫虎爛，啊，話講較虎爛吼。是。第三來講叫做拉低賽。第四呢，他講叫講逐工吼食一粒雞卵。愛食雞卵。啊，第五呢，講逐工呢愛啉有夠額的滾水，白滾水。是。第六呢，睏飽眠，這攏攏咱攏有法度接受的啦吼。對對對。啊，第七個，講個逐禮拜吼攏愛食兩頓兩遍的這個魚仔。啊，第八呢，運動。哎，所以老師其實後壁彼五點，我攏知啊。大家攏知。啊，毋過第三名。對啊。對啊，結果毋是，咱逐家攏知影講愛運動對毋對？對。啊，運動的時呢，結果是排第八名的啦。是。毋過阿正先生，我其實吼佇咧訪問醫生的時陣，我有共𪜶討論講，是按怎人會著彼癌症？伊講其實大部分攏壓力來。嘿。吼，啊！你看你這馬講當歲壽頭三項。對。欸，你若會當這平時練痟話啊，畫虎爛啊，閣一個啥物？閣一個拉低賽，拉低賽，我心情足快活的吼，啊，當然開心就無壓力啊。其實吼，第一名、第二名、第三名吼，其實攏仝款，仝意思嘛，對毋對？哦，攏著叫心色啦、趣味啦，是心情愛放開啦，吼，對毋對？吼，敢是按呢對毋對？是是。哦，啊，所以先生，這佮咱的破道有啥物意思？有啥物道理？有啥物牽連呢？有啥物牽連咯？是。啊，當然啦。你破頭前，敢話你彼款彼個練痟話，敢是人佮人愛講話？是。啊，你拉低賽敢是人佮人講話？對。敢有一個人講佇遐咧佇遐咧細細念啊，對毋對？彼就無叫拉低賽。按呢叫細細念啊，對毋對？嘿。吼，還是講講叫做畫虎爛，對毋對？敢是攏愛有人佮人的彼個對象。吼，啊，所以我欲講的是啥物話？華語有咧講一句話叫聊天。聊天一定要有對象嘛。吼。啊，所以不管你欲拉低賽，抑是創啥事，敢是攏愛有對象嘛？是。啊，若聊天吼，欸，咱來我另外利用這個機會來講吼，咱台語吼，伊這個澎湃青草豐富。是。聊天台華語敢若一句聊天，啊，我若欲予你講這個台語有啥物話會當表示這個聊天？開講。開講來。兩字的，我真棒啊！真按開講爾對毋對？吼，開講咱是咱解釋的嘛對毋對？來，咱來看好哈。來，兩字的，開講，這大家攏知。第二個，畫仙，畫仙，欸，這我嘛有聽過。畫仙，吼，較少講。啊，有的人講連線，好，連線，啊，連線，啊，過來咧，第四個，就是講叫做破刀。破豆。破豆，這咱的主題啦吼，咱的主題破豆，啊，咱先為這個講起啦吼。閣有第五，一般人這馬較少咧講的啊，叫做拍淡。拍淡哦，欸，這我毋捌聽過呢。拍拍就是講哦，咱有一句話講叫做足定的，足拍的。哦，拍定，有有哦，你敢知影啥？有我毋知，拍我有就是有啦。哦，有有內底敢是有兩點兩畫，對毋對？啊，若一畫咧，就叫做定。定。啊，若內底無半畫咧，就叫做拍。哦，彼个念做拍。對對。國語其實就是沒有的意思嘛，就是無嘛，有了有裡面少兩點，就是無嘛。吼，哦，彼个就是拍。所以啥物叫拍淡？淡就是咧交淡的淡。拍淡就講個講彼無營養的話啦。講空話啦。無營養的嘛，拉低賽就無營養的嘛，對不對？哦，敢是按呢對不對？所以有一句話哦，叫做拍淡。哦，這句話較少聽，對不對？所以兩字的呢，咱有啥物？有開講。開講。有話先。有連線，有破豆，有拍淡。哦，啊，若三字你想啥物話？三字。你看哦，看咱，你這內底，你看咱台語的這豐富性，咱這青草。啊，拄才老師講的三項啊。啥物？啥物冷笑話。哦，對，欸，來，老，來，過來。冷笑話啊！欸，我閣想著一个呢，拍臘糧。哦，對啦，對啦，對啦。哦，嘿，啊，過來。啊，閣拄仔彼，欸，閣拄仔閣兩个完蛋了，這馬死袂記咧。哦，你看我來，我按呢好啊整理一下，予咱觀眾朋友較當然你聽看覓哈？你看按呢，你不得不可講台語無學就做拍算啊！你看，第一盤喙花。哦，啊，盤喙錦咧。盤喙錦个彼是另外一个，對另外一个。哦，盤喙花。盤喙錦是叫繞口令。哦，是是是，嗯嗯。盤喙花，拍臘糧，拍臘糧，啊，你講過啊，對毋對？講拉天，哦，講拉天，你你閣咧拉天啊，有無？你拉天啊，講拉天，哦，練痟話，練痟話，講戇話，啊，講戇話，拍喙鼓，拍喙鼓，欸，這較少聽吼。拍喙鼓啊，就咱常咧講叫做搭喙鼓。哦，搭喙鼓有聽過。啊嘛講拍喙鼓，拍喙鼓，啊，拍喙鼓，啊，搭喙鼓，是，啊，閣來講。畫虎爛，畫虎爛，啊，啊，當然嘛有人講敲虎爛，哦，是，啊，其實吼，閣有一句吼，閣再開來講啊，其實若欲認真講啦吼，叫做畫荷蘭，畫荷蘭哦，荷蘭話荷蘭，是啊，是啊，講荷蘭話，欸，這另一講吼，好啊好，閣來老下海，有無？你愛老下海啊？哦，對，最後叫拉低賽，拉低賽，按呢十个按呢。對啊，啊你有豐富啦。哦，是。哦，啊，所以莫怪講吼，欲當伙想呢，前八名有三个是佮這個聊天有關係。對咱咱共整理一遍好無？好。哦，你看哦。好。啊，咱後邊閣較來好啊來講這故道。內容到底故道是啥？猶未講著。還是講破豆？破豆到底是啥物吼？因為破豆就是聊天的一種嘛。啊，是按呢講破豆，都有你知吼。所以咱來講吼，講兩字的有啥物話？開講。話先、連線、破豆、拍淡，還是拉天？哦，拉天，哦，拄才無啦，無講著這吼，拉天。三字的，盤喙花，拍臘糧，講拉天，練痟話，講戇話，拍喙鼓，搭喙鼓，畫虎爛，敲虎爛，畫荷蘭，老下海。拉低賽，按呢就十二个，啊，閣毋是十个哦。按呢按呢有豐富無？有足濟，所以今仔這集吼，聽眾朋友應該愛共錄起來。啊，所以簡單來講吼，若欲當伙想吼，愛加講一寡無營養的話啊。愛講加講一寡笑話啦。其實毋是啦，愛講吼心色的話啦，對啦，趣味的話啦，就予心情較開闊的啦。重點佇遮來喲。是是，所以以後吼，咱佇咧節目內底攏會定定聽著老師咧講這个。你講你練痟話，毋過練痟話是有典故的哦，有典故的笑話哦，是。我是當牛，我是阿靜。為你進行的是阿靜真的破豆，咱佇後禮拜吼，後擺會共聽眾朋友分析講到底啥物是破豆，比較較雅的啦，吼。是是，謝謝。多謝。上阿正先的報道由教育電臺高雄分臺製作，董風靜教授主講，董娘主持，多謝收聽。